চেয়ে আপন। স্বাদে ভরা ঘিয়ের সুবাস লংতরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লংতরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লংতরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো লংতরাই। লংতরাই ঘি, রোজ খাবারে তোমাকে চাই। লংতরাই, লংতরাই, লংতরাই। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লংতরাই, থাকে শুধু লংতরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লংতরাই, চাই শুধু লংতরাই। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লংতরাই। Khulumkha, ang Manorama. Ang Lipika. Puila khe ang norok jotono koktwma kaisa kaham sanani sep mankha. Bo Akshaya Tritiya o Radha Krishna Jewellery brangni collection deino naithok tre offers bo chini bagwi twiwi phaiha. 23rd April tei 7 May ni bising phaidi chwng joto o naithok tei chwngsasa haparo habwi nailaiwi Akshaya Tritiya ni rangchak, diamond tei ruphaini jewellery. 100% exchange value mainai, rangchak samo joto purchase no assured gift bo mainai. Phaidi, visit khe phaidi, tre nangni Akshaya Tritiya no naithothok khe khedi. 400 ni off mannai golden jewellery making charge o tei diamond jewellery making charge o hwnkhe norok mannai 100%. 20% off mainai silver jewellery making charges o tei gemstone ni MRP off o, hinkhe mega lucky draw o tongo thaitham scooty. Tei kaisa kok, norok oro amazing discount ni logi o low making charge tei assured gift bo mannai nini purchase o. Ang khe aini pick kheha, ta khe nang pho nangni pick khedi. Visit khlaidi Radha Krishna Jewellery ni showroom no. Usha Bazar, Agartala, Dharmanagar, Belonia, Udaipur o. 7 May ni swkang. Hambai. আগামী 21শে এপ্রিল থেকে 3রা মে পর্যন্ত গোপীনাথ জুয়েলার্স নিয়ে এসেছে অক্ষয় তৃতীয়ার মন মাতানো অফার। সোনার গয়নার মজুরিতে 25% ছাড়, হীরের গয়নার মূল্যে 15% ছাড় ও গ্রহরত্নের মূল্যে 10% ছাড়। মেগা ড্রয়ের মাধ্যমে একটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। তাছাড়াও থাকছে ডেইলি লাকি ড্রয়ের মাধ্যমে তিনটি করে হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ এবং প্রতিটি কেনাকাটায় পাবেন নিশ্চিত উপহার। অফারের দিনগুলোতে আমাদের শোরুম রবিবারেও খোলা থাকবে। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, আগরতলা পিএনবির বিপরীতে। শুভ অক্ষয় তৃতীয়া, অক্ষয় হোক তৃতীয়ার উৎসব। Kisa rang mari baino kwbang rang puisa ajinani kaisa sep kaham. Nini nokni pukhri o no khlai di dal bidal beremni achar. Rang mari kisa baino tabuk Mandai Chargoria kamini takhuk Ranjan Debbarmani aro manthogo dal bidal beremni kaham apona. Manthogo kotor tei chikon abwsa. Apona nangnai lukurok kwrwngdi o kokdukni mario 9862025654 eba 7005258458. Chargoria, Mandai. Brown Energy Drink, প্রতি সিপে। Energy drink. Refresh your feelings. Welcome to ICFAI University, a hub of knowledge, innovation, and excellence. Step into a world of endless possibilities and shape your future with us. At ICFAI University Tripura, we are committed to academic brilliance. Our diverse programs are designed to empower students with knowledge, skills, and innovation-driven learning, engineering the future with advanced technology and innovation, shaping tomorrow's legal experts with in-depth knowledge and practical exposure, training compassionate healthcare professionals to make a difference, building future sports professionals and educators. At ICFAI University, education goes beyond classrooms. Experience the best of academics, sports, and culture with our vibrant events. ICARIA, the state's best cultural extravaganza with world-class infrastructure, high-speed Wi-Fi, and a tech-enabled campus, we ensure a seamless learning environment. High-speed 2.5 Gbps capacity Wi-Fi 6 coverage across the campus, hostel, and classrooms makes ICFAI University Tripura a true giga campus. Join us and turn your dreams into reality. Your journey towards success begins here. Be a part of ICFAI University Tripura and shape your future. Admissions open now. Chocolatey Chocobin, স্বাদে ভরা, রঙে রঙিন। Khulumkha, ang Sunita Murasing, norok jotono lamsogo chini tabuksak jorani Kokborok koktwmao. Puilano phaidi nailaiano tinini koktwma bokhorokrok. Gondachora amchaio trolley bag bisingo dajak mankha Indranogor amchaini Shariful Islamni mangkwthwi. Patimungo khorokdok bororokno arrest khlaikha NCC thanani police. Khorokdokni bisingo khoroknwi bwrwi tei khorokbrwi chwla. Sangrong salo borokno dorbar nogo tisanai police. TR05F0432 marini khungsa Baleno malkhungo naitugwi manjakha kaisar packet sidi kwran. Kaibrwi packet bisingo tongo 20 kg sidi kwran. Patimungo khoroktham sidi baniya khlainairokno arrest khlaikha Churaibari thanani police. Borokni mung Subrojit Sinha, Surojit Sinha tei Ranjit Sinha. Chwng pherang tei nungjaknai twi kahamni jwngjal sokomornani sanmungo srangsalo Sonamurani kainwi amchaio lahar kasulaikha amchaini lukurok. Koktwma mankheno amchaio thangwi sogwikha Sonamura Nogor Panchayatni Vice Chairman Shahjahan Mia. Srangsalo board achukphangni twi dolmung bai khoroksa phekmungni baniya khlainai Prantosh Royni nogo raid khlaiwi manjakha bukcha drugs kotra. Patimung Bishalgarh thana amchaio. Srangsalo haino hai TRBT tangnok bwskango khadumani phunuk laikha Ter 1 amjokmung rwnai candidate rok Ter 1 amjokmungni answer key tei waisa reject khlaiwi publish khlaijakna wngthung hwnwi sanmung tisakha. Srangsolong Unakoti hangkorni BJP tangnogo khlaijakha kaisa kokthum panda. Manjakha Montri Ratan Lal Nath no khobwi bodolni tei kubun adongrok. Haino hai Anganwadi chakri no twiwi Social Welfare Department ni phaising talbidal kok sulsamung kasui phaikha. Abono twi Anganwadi center tala khapre rwlaikha Chorilam Chisirimai amchaini lukurok. Tabuk koktwma sukrubwi. Gondachora amchaio trolley bag bisingo dajak mankha Indronagar amchaini Shariful Islamni mang kwthwi. Patimungo khorokdok bororokno arrest khlaikha NCC thanani police. Khorokdokni bisingo khoroknwi bwrwi tei khorokbrwi chwla. Sangrong salo borokno dorbar nogo tisanai police. Uanama singsa patimung patikha Rajakhor Aguli amchaio. Paithago Rajakhor Aguli Indronagar amchaini simi kwmawi thangnai Shariful Islamni mang kwthwi mankha Gondasorani kaisa phatwi phal nokni deep freezer bisingo. 8 June salmari simi kwmajak tongmani Shariful Islam. Triangle Love Victim ni majra o da kwlaikha Shariful. Abo hai kheno patimungno twi teibo saimankha kwrak sal horo Doctor Dibakar Saha mungwi khoroksa borok Sharifulno gift rwnani hwnwi phone khlaiwi twlangwi thangmani koktwma. Aphuruni simino tai nogo kiphilwi sokpailiya Shariful Islam. Aboni yagulo Shariful Islamni nokni bororok NCC thanao missing diary khlaimani. Aboni loge logeno Doctor Dibakar Sahano romwi police ni yago yapharwi rwkha amchaini lukurok. Abo hai kheno police interrogate khlaimani yagulo a patimungrokno srai srai khe saimankha. Kwrak sal horo patimung kwrwngjak tongnai khorokdokno arrest khlaikha police. Borokni gosimung rwmani hai kheno srang salo Gondasorani khungsa phatwi phal nokni deep fridge o mankha Shariful Islamni mang kwthwi. Abo hai patimungni koktwma mankheno Gondasorao thangwi soikha Sharifulni nokni bororok. Abono twi Sharifulni nokni borokrok koktwma thumnairokni bwskang kok sanani thangwi sakha, koktwi sal horo gift rwnani hwnwi ringwi twlangmani Doctor Dibakar Saha, aphuruni simino kwmajak tongmani Shariful. Aboni yagulono Doctor Dibakarno romwi police ni yago yapharwi rwkha nokni borok tei amchaini lukurok. Srang sal diporo hwnkheno saimankha Sharifulno mankha Gondasorao hwnwi. Abo hai koktwma mankha hwnkheno nokni bororok thangwi soikha Gondasorao. Phiyaba thangwi nugwi mankha deep fridge bisingo Sharifulni mang kwthwi kwlaijak. প্রশাসন দেখছে, প্রশাসন তো দরকার, প্রশাসন কি? এই তো মায়ার বাইরে তো এই দুর্ঘটনাটা বলল। মায়ার নিজের মোর কথা, মায়ার বাইরে এরা খবরটা নিছে, নেওয়ার পর তো এই ঘটনা। মায়ার নিজের মোর কথা, মায়ার বাইরে খবরটা নিছে। মায়ের নাম কি? বাড়ি হইছে গোবিন্দনগর মায়ার। আর মায়ার বাইরের বাড়ি হইছে আপনার এখানে গন্ডাছড়া। হ্যাঁ, হ্যাঁ, হইছে কাকার বাড়ি জানি। কাকার বাড়ি থেকে ডাক্তারি পড়া করতেছে। মেয়েটার নাম রেশমি। রেশমি দাস মেয়েটার নাম। রেশমি সাহা। রেশমি সাহা। মেয়েটার নাম হচ্ছে রেশমি সাহা। তো। NCC thanani police a patimungno twi chaitugwi naitukmani yagulo srai srai khe saimankha. A patimungno twi Salthang hangkorni SP Kiran Kumar khe koktwma thumnairokni bwskango kok sanani thangwi sakha, Triangle Love Victim o kwlaikha Shariful. Abo hai kheno SP Kiran Kumar teibo sakha, Shariful khoroksa bwrwi bai hamjagwi tongmani kwcharo borok khoroknwini bisingo wnglaimani kisa misa kok banglaimung. Aboni yagulono a sikli bini cousin brother Doctor Dibakar Saha bai hamjagmani koktwma. Aphuruni simino chengjakha Triangle Love. A patimungno rwgwino 8 June salmarini horo Doctor Dibakar Saha gift rwnani hwnwi Sharifulno twlangwi thangkha Dokhin Indronagar Joydeep Dasni nogo. A patimung thaio swkangni simino tongo Animesh Jayadab tei Nobonita Das. Joydeep Das ni nogo twlangwi bukhuk muthubwi bono bwtharkha Doctor Dibakar Saha. Patimungni salnwini swkang kaisa trolley bag pai tonmani nogo. A trolley bag bisingono Sarifulni mang kwthwino pack khwlaiwi Joydeep Das ni tei kaisa nogo tonjakmani koktwma. Aboni yagulo 9 June salmario Doctor Dibakar Saha bini bupha tei bumano iko malkhung bai khe Gondasora-o twlangwi thangmani hwnwi. A jorao no Sarifulni mang kwthwibo logio twlangwi thangkha. Aboni yagulono mang kwthwino kaisa phatwi phalnokni deep fridge o tonjakha. A patimungno tei waire wai sumung tisamani yagulo patimungno gosi rwkha Doctor Dibakar Saha. Aboni yagulono kwrak sal horo patimung kwrwngjak tei khorokdokno arrest khlaikha police. Borokni gosimung rwmani hai kheno swrang salo Gondasorani kaisa phatwi phalnogo Sariful Islamni mang kwthwi mankha. जून को हमें एक, 8 जून को एक्चुअली एक इंसिडेंट हुआ। 8 जून को अराउंड 9:30 एक आदमी है, शरीफुल इस्लाम, 24 इयर्स, ये स्मार्ट सिटी में इलेक्ट्रिशियन का काम करता है। तो ये एक्चुअली इसको एक आदमी है डॉक्टर दिबाकर साहा, 28 इयर्स, ये बांग्लादेश से एमबीबीएस किया है। इसने फ़ोन करके बुलाया है, कुछ गिफ्ट देना है, इधर आ जाओ बोला। सो इसने जब गया तो इन्होंने बुलाया था साउथ इंदिरा नगर में कबरकला के पास जयदीप दास के घर में। तो उसका एज है 20 इयर्स। उसके घर में बुला के उसको गिफ्ट देना है ऐसे बुला के बुलाया। तो जब ये गया तो ऑलरेडी उधर और दो लोग थे, उनका नाम है अनिमेश यादव, 21 इयर्स, और जयदीप तो पहले से था, और नवनीता दास, ये 25 इयर्स। तो ये चार लोग उधर मौजूद थे। तो उसके बाद इन चार लोगों ने प्लान करके दिबाकर साहा ने जो शरीफुल इस्लाम है उसको गला दबा के मर्डर किया है। तो इसका मेन रीज़न है कि एक लड़की थी, उसका अफेयर पहले, जो लव अफेयर था शरीफुल इस्लाम के साथ चल रहा था। उसके बाद उन दोनों का कुछ झगड़ा हुआ था। दिबाकर साहा जो है डॉक्टर, वो लड़की का कज़िन ब्रदर है, तो उसको भी वो लड़की से प्यार हो गया था और उन दोनों का भी बहुत सारा मोबाइल में love messages exchange है। तो एक सॉर्ट ऑफ ये लव ट्रायंगल हुआ था दिबाकर साहा और लड़की और शरीफुल इस्लाम के बीच में। तो दिबाकर साहा को ये पहले से प्लान किया कि शरीफुल इस्लाम को एलिमिनेट करना पड़ेगा ये लड़की का प्यार जीतने के लिए। तो उसने पहले से 2 दिन पहले ही एक ट्रॉली बैग लेके आया था। तो मर्डर करने के बाद इसको ट्रॉली बैग में लगा के रात को उधर ही एक और घर में शिफ्ट किया है बॉडी को। एक मौसमी है, उसके घर में शिफ्ट किया था। उसके बाद सुबह जो दिबाकर का पिता है दीपक साहा, 52 इयर्स, और उसका मदर देविका साहा, ये लोग गंडाचरा में रहते हैं। तो उधर से एक इको गाड़ी लेके ये लोग आके 9 तारीख को अराउंड सुबह 9 बजे ये ट्रॉली बैग को लेके फिर गंडाचरा लेके गए हैं। उनका उधर एक दुकान है, दुकान के अंदर जो फ्रीज़र रहता है, आइसक्रीम का फ्रीज़र, उसके अंदर बॉडी को छुपाया था। तो अभी रात को हम लोगों ने सभी को अरेस्ट कर लिया है। उसके बाद कन्फेशन सब लेके अभी हम लोगों ने बॉडी को भी रिकवर किया। अभी तक कितने लोग का अरेस्ट हुआ है? टोटल सिक्स लोग अरेस्टेड है। इसमें एक डॉक्टर दिवाकर साहा, 28 इयर्स, जयदीप दास, 20 इयर्स, नवनीता दास, 25 इयर्स, अनिमेश यादव, 21 इयर्स, दीपक साहा, 52 इयर्स एंड देविका साहा, 48 इयर्स। दोस्त है? नहीं, ये दिवाकर साहा जो है, इसका कजिन है, जो लड़की का कजिन ब्रदर है। कहाँ कहाँ रहते हैं? तो दिवाकर साहा मेनली गंडाचरा में रहता है, लेकिन इधर अभी बनकुमारी में भाड़े पे रहता है। और जो लड़की है, वो चंद्रपुर का रहने वाली है। और जो मर्डर हुआ, वो इंदिरा नगर, साउथ इंदिरा नगर कबरकला में हुआ है। और जो इनका पेरेंट्स जो बॉडी शिफ्ट किया, वो गंडाचरा में रहता है। Which date the murder took place? Murder took place on the 8th only. 8th around रात को 9 या 10 बजे ऐसा मर्डर हुआ है। रात भर उन लोगों ने बॉडी एक और जगह पे शिफ्ट करके सुबह बॉडी को शिफ्ट किया है गंडाचरा। Hindi tokeno kosol khlai murder planning khlaimani yagulo Sharifulno bwtharmani abo hai patimung patikha. A patimungno nugwino nokni bororok chirikhogwi kablaikha. Patimungni koktwma mankheno amchaini lukurok bisingo nukjakha khakamung. Aboni yagulono sanlaimung tisakha patimung kwrwngjak tongnairokno kwrak satungmung rwjaknani bagwi. Bureau Report, Chini Khorang. TR05F0432 marini khungsa Baleno malkhungo naitugwi manjakha kaisar packet sidi kwran. Kaibrwi packets bisingo tongo 20 kg sidi kwran. Patimungo khoroktham sidi baniya khlainairokno arrest khlaikha Churaibari thanani police. Borokni mung Subhrojit Sinha, Surojit Sinha tei Ranjit Sinha. Haino Churaibari thanani police ni yago manjakha sidi baniya khlainai khoroktham bororok. Patimungno tei huijak koktwma sokpaijak tongmani haikheno Churaibari thanani police Bagbasa Bidhan Sabha constituency ni Gobindopur Krishna Kali Mondir ganani amchaio naising sogwi tongmani. Abo hai jorano TR05F0432 marini khungsa Baleno malkhungno kasomani police. Aboni yagulono a malkhungo naitugwi manjakha kaibrwi packet bisingo 20 kg sidi kwran. Hatio aboni hati dor 2 lakh hai wngnai hinwi sakha police. Aboni yagulono malkhungo tongnai khoroktham borokno arrest khlaikha police. Borokni mung Subhrojit Sinha, Surojit Sinha tei Ranjit Sinha. আমরা আজকে একটা ইনফরমেশন পাইছিলাম, গোবিন্দপুর টু কদমতলা রুট, একটা সাইডে আমরা ইনফরমেশন পাইছিলাম। ইনফরমেশন পাওয়ার পরে আমরা গেছি, বড়বাবু এবং সেকশন অফিসার, আমি এবং এসডিপিও সাহেব আসলো। তখন আমরা রাস্তার মধ্যে অ্যাম্বুশ করার পরে গাড়িটা আসলো। গাড়িটা আসার পরে আমরা আটক করে, গাড়িটা আটক করার পরে গাড়িটির মধ্যে পাওয়া যায় তিন চার প্যাকেট গাঁজা। এই যে গাঁজাটি আমরা পরে দেখা যায় গাঁজাটি 20 কেজি ওজন। তো বাজার মূল্য হইব, বাজারের মূল্য 2 লাখ টাকা হইব। গাড়ির নম্বর, গাড়ির ভিতরে পাওয়া গেছে, গাড়ির নম্বর হলো TR05F0432, Baleno গাড়ি। ওই গাড়ির ভিতরে আসলো তিনজন লোক, তাদেরকে আটক করেছিল রঞ্জিত সিনহা এবং সুরজিৎ সিনহা, শুভজিৎ সিনহা, তিনজনই গোবিন্দপুরের বাসিন্দা। গোবিন্দপুর সাইডে কোন জায়গাটা বলছে না, ঠিক জায়গা বলছে না, তারা গোবিন্দপুর কালী মন্দিরে একজন লোক ছিল, আবার ছিল, তারা আসলো, আসার পরে আমরা তারা গাড়িকে আটক করা হয়েছিল। এখন থানাতে আছে। তাদেরকে কালকে ব্যবস্থা করা হইব, যে আগে ইনভেস্টিগেশন করা হইব, তারা লকআপে আছে, থানার ভিতরে কেস হইব, তারা এফআইআর, তার নামে এফআইআর হইব, তিনজন নামে এফআইআর হইব। Patimungo romjaknai khorokthamni tongthaino Churaibari thanani Gobindopur amchaio. Paithago borokni mungwi NDPS Act kerongo khlaijakha FIR. Aboni yagulo swrangsalo borokno Hangkor Dorbar nogo tisakha police. Patimungo tei sabo sabo kwrwngjak tong, abono twi chaitogwi naitugmungo ongkhorjak tabuk police. Bureau Report, Chini Khorang. Chwng pherang tei nungjaknai twi kahamni jwngjal sokomornani sanmungo swrangsalo Sonamurani kainwi amchaio lahar kasulaikha amchaini lukurok. Koktwma mankheno amchaio thangwi sogwikha Sonamura Nogor Panchayatni Vice Chairman Shahjahan Miya. Haste haphang hasteno swkangwi twlangnani bagwi dal bidal samung bwtang yago naharwi tongo. Phiyaba tabuk phano dal bidal amchaio nangkukmani chwng phereng tei nungjaknai twi kaham kwrwini bagwi hasteni dal bidal kami amchaio tongnai lukurok tabuk phano jwngjalni yakni kakya kho. Swrangsalo haino hai chwng phereng tei nungjaknai twi kahamni jwngjalno sokomornani sanmungo Sonamurani kainwi amchaio lahar kasulaikha amchaini lukurok. রাস্তা আজকে কেন অবরোধ করছি? আজকে এক মাস ধরে আমরা বিগত পানি নাই, কারেন্ট নাই, মানে কোনো কিচ্ছু নাই। কাল এসডিএম জানানো হয়েছে, প্রধান চেয়ারম্যান মেম্বার সব কিছু জানানো হয়েছে আমরা। কেউ এই আমরা সাড়া দেয় না। আজ দিব, কাল দিব, পরশু দিব, আই পড়তে আছে, 10টার সময় আছে, 12টার সময় আছে। এইভাবে আজকে 1.5 মাস তারা আমরারে, এইভাবে তারা আমরারে বঞ্চিত, লাঞ্ছিত করছে। আজকে আমরা মান সম্মান সবকিছু খোয়াই রাস্তাত নামতে বাধ্য হইছি। এই যে ছোট ছোট বাচ্চাগুলো আমরা ইতান ঘুরতে আছে। লেখাপড়া নাই বাচ্চারা, সন্ধ্যা আমরা কারেন্ট পাই না, কোনো কিছু না। এদিকে এসডিএম স্যার বা কারেন্ট দপ্তর যারা, মুখ্যমন্ত্রী কি দেখে না? কতদিন ধরে নাই কারেন্ট? 1.5 মাস হইতে ঘরে আমরা কারেন্ট নাই। তাহলে আজকে কেন আইছি আমরা এখানে রাস্তা? এবার তারা তারা বিবেক দিয়ে তারা হয়তো বিবেচনা করো। আমরা এখন আজকে 1 ঘন্টার মধ্যে আমরা কারেন্ট চাই, 1 ঘন্টার মধ্যে আমরা কারেন্ট লাগবো। মেইন সমস্যা হচ্ছে, আপনারা জানেন, আমাদের সোনামুড়া নগর পঞ্চায়েতের যে ইলেকট্রিক্যাল লাইনটা, ইলেকট্রিক লাইনটা অনেক দিন পুরানো লাইন। এই লাইন ছিল বিশেষ করে বেজিমারা, জুলাইবাড়ি, দুর্গাপুর সহকারে। আমরা নগর পঞ্চায়েত নতুন করে গঠিত হওয়ার পরে আমরা, আপনারা জানেন, এখন কালো তার পুরা নতুন করে ব্যবস্থা করানো হয়েছে। তা আমরা জানি সেটা, আমার কাছে রিপোর্ট রয়েছে, এক সপ্তাহের মধ্যে বেজিমারার লাইন আলাদা, দুর্গাপুরের লাইন আলাদা, জুলাইবাড়ির লাইন আলাদা করে শুধু নগর পঞ্চায়েত যে এরিয়া, এরিয়াগুলো আমি আলাদা করে নতুন লাইন দেওয়া হচ্ছে। যে কোনো বৃষ্টি হোক আর ঝড় হোক, তুফান হোক, লাইন, কারেন্টের কোনো সমস্যা হবে না, সে আশ্বস্ত তারা করছি। আর যে কারেন্ট কালকে গেছিল, 5-10 মিনিটের মধ্যে কারেন্ট চলে আসে। আর পানীয় জলের একটা সমস্যা। পানীয় জলের কোনো সমস্যা নেই, আপনারা জানেন, নতুন রয়েছে একটা আমরা কলেজের কাছে, একটা আমরা পুরান যে মোটর স্ট্যান্ড ছিল এদিকে, একটা করালে মোড়েতে, এইভাবে চারটা রিজার্ভার তৈরি করেছে। পানীয় জলের কোনো সমস্যা নেই। নতুন করে পানীয় জলের যে লাইন, লাইনের জন্য নতুন করে সমস্যা ছিল। পুরাপুরি লাইন দেওয়া হয়ে গেছে। এক সপ্তাহের মধ্যে পুরো লাইন দেওয়া হবে, দুই টাইম করে নগর পঞ্চায়েতের মধ্যে জল দেওয়া হবে। আপনাদের নগর পঞ্চায়েতের রাস্তার ড্রেনগুলো সংস্কার না থাকায় কালকে থানাও জলের তলা গিয়েছে। সেটাও আপনার মাধ্যমে আমি সেটা জানান দিতে চাই। আমি দেখেছি কিছুদিন আগে আমাদের যিনি সিপিএম এর যিনি এমএলএ রয়েছেন শ্যামল বাবু, ওই এসডিএম অফিসে ডেপুটেশন দিয়েছে। ওনাকে আমি প্রশ্ন করতে চাই, 25 বছর তারা গভর্নমেন্ট ছিল, এই নগর পঞ্চায়েতও ছিল, প্লাস এই শ্যামল বাবু ভাইস চেয়ারম্যান ছিলেন, নগর পঞ্চায়েত চেয়ারম্যান ছিলেন। এই নগর পঞ্চায়েতের মেইন ড্রেনের কোনো ব্যবস্থা করা হয়নি। এই নতুন করে আমরা নগর পঞ্চায়েত গঠিত হওয়ার পরে আমরা আমাদের এই রাজ্যের মাননীয় মুখ্যমন্ত্রীর সহযোগিতায়, মানিক সাহাজির সহযোগিতায় আমরা নতুন করে বাজারের যে মেইন ড্রেন, যেটা গাজীর লাইন অব্দি গেছে, সেটা 12 কোটি টাকা ব্যয় করে নতুন করে টেন্ডার করা হয়েছে। এই বৃষ্টির জন্য কাজ বন্ধ ছিল, এক সপ্তাহের মধ্যে কাজ চালু হবে। মেইন ড্রেনের যে জল নিষ্কাশনের ব্যবস্থা করা হয়েছে, বিগত দিন তৈরি করা থানা হয়েছে। তো আর কখনোই ডুবেনি জলের তলায়, থানা। হ্যাঁ, আর জানেন, আর থানাতে একটা পুকুর ছিল, এই পুকুরটা আপনারা জানেন, থানার, আপনি যেহেতু সোনামুড়াবাসী, আপনারা জানেন, সাংবাদিক সাথে সাথে সোনামুড়ার লোক, থানার সাথে একটা পুকুর ছিল থানাতে। এই পুকুরটা তড়িঘড়ি করে থানার বাবুরা মিলে এটাকে ডাইভ করানো হয়েছে। ডাইভ করে থানার পাড়গুলো বেঁধে দিয়েছে, সেই জন্য থানার জলগুলো পুকুরে যেতে পারেনি, সেই জন্য কালকে একটা ব্যবস্থা, জল আটকেছে, আর অন্য কিছু না। Alahar kasujagmani koktwma mankha hwnkhe no patimung thaio thangwi soikha Sonamura Nogor Panchayat ni Vice Chairman Shah Jahan Miya. Aboni yagulo amchaini lukurok bai sajakha koklam. Paithago Sonamura Nogor Panchayat ni Vice Chairman Shah Jahan Miya ni khukni kok manmani yagulo alahar kasumung rosoi naharkha amchaini lukurok. Phiyaba a salo lahar kasujakma bai khaknwi bwkhakno mwthakjagwi thangkha thanglaisu. Abo bai thanglaisu khlainai lukurokni bisingo nukjakha dalbidal jwngjal. Bureau Report, Chini Khorang. Srangsalo board achukphangni twi dolmung bai khoroksa phekmungni baniya khlainai Pranto Sroini nogo raid khlaiwi manjakha bukcha drugs kotra. Patimung Bishalgarh thana amchaio. Paithago patimungo kwrwngjak khoroknwi bororokno arrest khlaikha Bishalgarh thanani police. Hasteni sikla siklirok phekmungni manwi khwnwi chamung bai gwdalwi tongmani bagwi dalbidal lama hamya himwi tongmani nukjago. Abono karwibo phekmungni manwi khwnwi chanani rang puisa kwrwi wngwi kwrwng kwrwng thaio sikok habai manwi khwnwi khoklaio. Abo bai jwngjalo kwlaio tong kosong lukurok. Abo hai kheno srangsalo board achukphangni twi dolmung bai khoroksa sikok phekmungni baniya khlainai Pranto Sroini nogo raid khlaiwi manjakha bukcha drugs kotra. Aboni yagulo nokphang Pranto Sroino khobwi tei khoroksano bo arrest khlaikha Bishalgarh thanani police. Paithago dalbidal thaio sikok habwi manwi khwnwi khokmani manwirokno bo naitugwi tikhlaikha police. Abo hai kheno salbrumno phekmungni manwi khwnwi manjakmanino nugwi hasteni lukurokni bisingo nukjakha dalbidal sungmung. Patimungno kitingwi amchai gwnangwi nukjakha phla kaphla. Bishalgarhni simi Jiboni kokthum, Chini Khorang. Srangsalo haino hai TRBT tangnok bwskango khadumani phunuk laikha TET 1 amjokmung rwnai candidate rok. TET 1 amjokmungni answer key tei waisa recheck khlaiwi publish khlaijakna wngthong hwnwi sanmung tisakha TET 1 amjokmung rwnai candidate rok. Patimungno twi koktwmani bisingtwi sawi mankha, laithani kisa sal swkang 2024 bisio TET 1 exam ni answer key publish khlaijakmani salnwi saltham swkang. Aro o nugwi mankha kainwi question ni sakao star mark rwjakha. Patimungno twi koktwma kasawi phaikha kisasuk question syllabus ni phataro phaimani koktwma. A patimungno rwgwi TRBT tangnok bwskango khadumani phunuk laikha TET 1 amjokmung rwnai candidate rok. Abono karwibo teibo sanlaimung tisakha laithanai 2022 VC ni TET amjokmungo a question ni answer correct tongmani phiyaba 2024 VC ni amjokmungo hinkhe a answer rok chaya hwnwi. Aboni bagwi teisa recheck khlaiwi tei waisa publish khlainani sanlaimung tisakha candidate rok. মেরুতে দাগিমা ও অক্ষাংশ দুটোই আছে, এটা আমাদের কাছে প্রমাণ আছে। ক্লাস 6-এ ত্রিপুরা মধ্যশিক্ষা পরিষদের এই যে বইটা, এটা তো আর এনসিইআরটির বাইরে না। ত্রিপুরা মধ্যশিক্ষার বই যেহেতু, এটা এনসিইআরটির বাইরে হতে পারে না। তাহলে এই বইটাতে প্রমাণ আছে। ওরা এই বইটা একটু ঘেঁটে দেখুক যে কি প্রমাণ আছে এটার মধ্যে। আমরা তো প্রমাণ ছাড়া আর বলছি না। Page number 13, page number 13তেও প্রমাণ আছে, 14তেও প্রমাণ আছে। এই দেখুন। তারপর ত্রিপুরার যে রাজা উপাধি, এই প্রশ্নটা সমগ্র ত্রিপুরা এই বইটাতে আছে, ত্রিপুরা রাজমালা বইটাতেও আছে। ওরা একটু এই প্রশ্নটা বিবেচনা করে দেখুক। আমরা প্রমাণ ছাড়া কিছুই বলছি না, প্রমাণ নিয়েই বলছি। আমরা চাই যাতে ন্যায্যটাই দেওয়া হোক, ঠিক আছে? আমরা এইরকম চাচ্ছি না যে আমরা ভুল করেছি, ওরা আনসার দিয়ে দিক, তা আমরা সেটা চাচ্ছি না। আমরা চাচ্ছি জাস্ট আমাদের যেটা দেওয়া আছে, বইয়ে দেওয়া আছে, প্রমাণ সহ আমরা বলছি, আমাদের প্রমাণগুলি দেখা হোক। আমরা যে অনলাইন চ্যালেঞ্জ করেছি, এতদিন সবাই আমাদেরকে, সাংবাদিক মহলও আমাদেরকে কোশ্চেন করেছে যে অনলাইন চ্যালেঞ্জ করেছো তোমরা, তাহলে আবার কেন এভাবে আন্দোলনে আসছো? তাহলে অনলাইন চ্যালেঞ্জ করার সত্ত্বেও যদি ওরা আমাদের কোশ্চেনগুলি নোটিসই না করে, তার জন্য যাতে ত্রিপুরাবাসী জানে যে কি কি ভুল হয়েছে টিআরপিটির পক্ষ থেকে। আমি টিআরপিটির দোষ বলছি না, ওদের পক্ষ থেকে যদি ওর কোনো ভুল হয়ে থাকে, ওটা ভালো করে দেখুক, তার জন্যই আমরা এসেছি। আমরা টেট 1 থেকে বলছি আর কি। আমাদের ইভিএস এর মধ্যে একটা কোশ্চেন এসেছিল, নিম্নলিখিত কোন ক্ষুদ্র পুষ্টি উপাদান ডিএনএ সংশ্লেষ ও মেরামতের জন্য অত্যন্ত গুরুত্বপূর্ণ, ঠিক আছে? এখানে কি কি অপশন দিয়েছিল? লোহা, দস্তা, সেলেনিয়াম আর উপরের কোনোটি নেই। প্রথম উপরের কোনোটি নয় আনসার ওরা দিয়েছিল। পরে ফাইনাল আনসার কি যখন দিল, ওরা দস্তা দিয়ে দিল, কিন্তু এখানে কিন্তু তিনোটাই আনসার হয়, লোহা হয়, দস্তাও হয়, সেলেনিয়ামও হয়। তাহলে এরকম যদি পরীক্ষার মধ্যে মানে মাল্টিপল আনসার থাকে, তাহলে তো আমরা বুঝতেও সুবিধা হয়। তাহলে আমরা কিন্তু স্বভাবত অনেক সময় উল্টাপাল্টাও দিয়ে আসি। তো এরকম তো তারা কোশ্চেনটা যে করলো, তো আমরা তো চাই যে আমাদের যেন একটা স্টার দেওয়া হয় এটার মধ্যে, কারণ এটা তো ওরা তিনোটাই আনসার হচ্ছে, স্টার তো আমাদের দিতে হবে। এরকম করলে তো আমরা ভুল লিখেই আসবো, তো স্টার চাই। আর এখানে আরেকটা আছে রিপ্রোডাকশন সিস্টেম, এই প্রশ্নটা এসেছিল যে নিম্নলিখিত কোন প্রাণী পরিবেশগত অবস্থার উপর নির্ভর করে ভিভিপারাস ও ওভিপারাস এই উভয় ধরনের প্রজনন প্রদর্শন করে। এটা কিন্তু পুরোই out of syllabus, কিন্তু এখানে আমাদের স্টার মার্ক তো দেওয়া হয়নি। কি করেছে? প্রথম দিয়েছিল উপরের কোনোটি নয়, তারপর অপশন চেঞ্জ করে সালামান্ডার দিয়ে দিয়েছে। কিন্তু এটা তো স্টার মার্কের প্রয়োজন ছিল, ওরা অপশন চেঞ্জ করে দিয়ে দিয়েছে। এখন আপনারা কি চান? আমরা চাই আমাদের, আমরা তো আবেদনই করছি, ওনার কাছে হাত জোড় করে বলছি যে আমাদের প্রাপ্য নম্বর যাতে দেওয়া হয়, মানে আমরা স্টার চাই, সোজা কথা আমরা স্টার চাই, হ্যাঁ, প্রাপ্য নম্বর চাই। Puila chwng phainai compel chwng phaina nangkha media bwskango. Ani question khe omo hai TET 2 ni wngwi Tripura ni chini je somproday ni, Tripura raja somproday ni, chini puila raja somproday mannai ni chini je raja upadhi mannai, Tripuri bai Riyang mano. Riyang rok bai bo tongo. Teibo somproday ni bising kwbangma chini satrai rok tongo, borok bo manjak, Kupui rok manjak. Phiya ba o jaga o raja manmani khe Tripuri bai Riyang mano. Kupui rok bo manjak, hwnkhe o jaga o multiple ira answer kwnwi tongkha. Aboni bai borok oro star mark rwkhe belai chanai. Ang bo request khlaijago iro duita. আর একটি আমি বিশেষ করে আর ইংলিশ, এটা পি কে দাসের বই, পেজ নাম্বার 253। এখানে fill in the blank-এ তারা দিয়েছে যে আনসার ত্রিপুরী দিয়েছে ফিল ইন, কিন্তু এখানে দুটো আনসার আছে, ফিল ইন এবং আপ। আমি বই যে প্রুফ আছে যে fill in or up. সবই ঠিক আছে, ওখানে মূলত আপনারা কি চান? আমরা যদি গতকাল আমরা দিয়েছি, miya chwng nukha, 166 je question tongmani, president ni rules ni je borok rules bongo khlai khe borok no remove khlaimani, abo 60 nong article bai 56 article tongo, kwnwi tongmani bagwi star mark ma rwo. Hwnkhe omo rwkhe, tei hwnkhe chini je English ni bo je duita tongmani, in bai up, abo rini bo compel. Tani khe abo 61 bai 56 wngkha hwnkhe, amo bo wngnai in bai up. Borok sao je kaisa bisi je pariri tongnai, abo rwnai. In belai tongo. Hwnkhe oro jaga bo 61 tongo. Khe bo tani 51 tongtwtwi borok star mark rwkha. Ani koimani khe hai se je fill in bai up, o jaga duita answer tongo. O jaga borok kwnwi answer tongkhe je according to rules borok star mark ma rwnai. Aboni bagwi ang koi je star mark rwkhe belai chanai no koi jago. Hambai. টেট ওয়ানের যে পক্ষ থেকে বলছি, এখানে যে সবচেয়ে বড় একটা যেটাতে আমাদের নাম্বার অবশ্যই আমাদের পেতে হবে। আমি কেন বলছি, দেখুন আপনারা, এবার 2025-এ এই প্রশ্নটার উত্তরে এখানে যে বলছে অ্যানার্কিক থিওরির যে উত্তরটা দিয়েছে, এখানে দিয়েছে ডি। কিন্তু দেখুন, টিআরবিটি থেকে 2022 সালের, টিআরবিটি থেকে 2022 সালের, প্লিজ, টিআরবিটি থেকে 2022 সালে যে উত্তরটা, সেম প্রশ্নের উত্তর, দেখুন, এই যে অ্যানার্কিক থিওরির উত্তর দিয়েছে group factor theory. এই দেখুন, এখানে শিটটা রয়েছে, এই দেখুন, এই জন্য এখানে 28 নাম্বার, এই যে 28 নাম্বারের বি, এই যে 28 নাম্বার, এই দেখুন বি। ঠিক আছে, তাহলে একই প্রশ্নের 2022 সালে যে উত্তর দেওয়া হয়েছিল, যে 2025-এ কী করে বদলে যায়? তো আমরা মনে করি এটাও প্রিন্টিং মিস্টেক বা যে কোনো কারণেই হয়েছে। তো আমরা অনুরোধ করছি যেন এমনভাবে যতগুলি প্রশ্ন রয়েছে যার অথেন্টিক প্রমাণ রয়েছে, তার এখন যেভাবে 10 তারিখে যে নাম্বারটা 61 নম্বর যে নাম্বার দেওয়া হয়েছিল, সেটা স্টার হোক, সেটা যা নাম্বার হোক, প্রাপ্য নম্বরটা আমাদের যেন সবাইকে দেওয়া হয়। এখানে টেট 2 এবং টেট সায়েন্স এবং টেট 1 সবাইকে যেন এমন যতগুলি প্রশ্ন রয়েছে যেন উত্তর দেওয়া হয়। এটা Rajakhor Agulini simi Pranamni kokthum, Chini Khorang. Srangsalo Unakoti hangkoni BJP tangnogo khlaijakha kaisa kokthum panda. Manjakha Montri Ratan Lal Nath no khobwi bodolni tei kubun adongrok. Aboni yagulono asalni kokthum pandao kok sanani thangwi Montri Ratan Lal Nath sakha, Modi haphangni bisi 11 pungmani salno rwgwi. Abo hai kheno Modi haphang ha kotoro phaimani yagulo tamo tamo samung bwtang naharjakha, abono twiwibo sajakha koklam. Abono karwibo Viksit Bharatno twiwibo sajakha koklam. Abo hai kheno joto lukurokno twiwi swkangwi thangnani kokbo sakha Montri Ratan Lal Nath. দেখুন, 11 বছরের পূর্তি উপলক্ষে 11 বছর কি হয়েছে, এটার জন্য প্রচুর সময় প্রয়োজন। তো এত সময় তো আমাদের কাছে নেই এবং বলেও শেষ করা যাবে না। তবুও যতটুকু সংক্ষেপে চেষ্টা করব মেইন মেইন জিনিসগুলো বলার জন্য। 11 বছরের পূর্তিতে আমরা পেয়েছি, কি পেয়েছি? মোস্ট ইম্পর্টেন্ট বিষয়গুলি, এক, সেবা, দুই, সুশাসন, তিন, গরিব কল্যাণ, মূল জিনিস। এবং মোদিজি জাতির সামনে একটা বিকশিত ভারতের একটা স্বপ্ন উপস্থাপন করেছে এবং এমন একটি ভারত, স্বাধীনতার 100 বছর পূর্ণ করার পর 2047 সনে ভারত বিশ্বের শীর্ষস্থানীয় দেশগুলির মধ্যে প্রথম স্থান করে। এই হলো বিষয়টা, মূল বিষয়টা, যে 2047 সনে ভারত বিশ্বে প্রথম স্থান করবে। 2047-এ প্রথম স্থানে করতে হলে তো এর মধ্যে 11 বছর অনেক কিছু করা উচিত। এবং আপনারা জানেন, ওনার নেতৃত্বে Make in India, Start Up India, Vocal for Local মতো বিষয়গুলি উঠে এসেছে এবং বিকশিত ভারত এর স্তম্ভ হয়ে উঠেছে। এটা বিকশিত ভারত, এটা শুধু মোদিজির স্লোগান নয়, মোদি সরকারের স্লোগান নয়, বরং 140 কোটি ভারতীয়ের একটা যৌথ প্রতিশ্রুতি। আপনারা জানেন, আপনারা সবাই জানেন, আমাদের দেশ স্বামী বিবেকানন্দের দেশ, চাণক্যের দেশ, নেতাজি সুভাষচন্দ্র বসুর দেশ, রবি ঠাকুরের দেশ, মহাত্মা গান্ধীর দেশ, গৌতম বুদ্ধের দেশ, শ্যামাপ্রসাদ মুখার্জির দেশ। আমরা শান্তির নীতিতে বিশ্বাসী। ইন্ডিয়া একটু ব্যতিক্রমী, অন্যরকম, শান্তির নীতিতে বিশ্বাসী। আবার আমাদের দিকে কেউ আঙুল তুললে সেটার জবাবও কিভাবে আমরা দিতে হয় তা জানি। এবং এই ধরনের নেতৃত্ব বর্তমানে দেশের প্রধানমন্ত্রীর দায়িত্বে রয়েছেন মোদীজি। এবং আপনারা জানেন যে আমার রাজনৈতিক বয়স 50 বছর, 33 বছর ধরে বিধানসভায় আছি। এই 50 বছরের রাজনৈতিক জীবনে সারা দেশে এমন উন্নয়ন আমি আগে কখনো দেখিনি। এবং সেবা, গরিব কল্যাণ এবং সুশাসন দেখিয়েছেন, যেটা দেখিয়েছেন এই 11 বছরে, অভাবনীয়। ওনার কি নারা দিয়েছেন, কি স্লোগান? সবকা সাথ, সবকা বিকাশ, সবকা প্রয়াস, সবকা বিশ্বাস। অর্থাৎ সবাইকে নিয়ে ডেভেলপমেন্ট করতে হবে এবং এটা বিশ্বাস করতে হবে। এবং বাস্তবিক অর্থেই দেশের মানুষ এটা গ্রহণ করেছে এবং স্লোগানে মানুষ বিশ্বাস করেছে, মানুষ যুক্ত হয়েছেন এবং স্লোগান কার্যকর হয়েছে। ওনার আরেকটা নীতি হলো অয়ং নিজ পরো বেত্তি লঘুচেতসাম উদারচরিতানাং বসুধৈব কুটুম্বকম। This is mine, that is yours. Such is the consideration of narrow-minded people. তবে বলবে, "এটা আমার, এটা তোমার, এটা বিজেপি, এটা সিপিএম, এটা কংগ্রেস, এটা তিপ্রা মথা।" এই চিন্তাটা ছোট মনের মানুষের। The whole universe is one family. That is the thinking of broad-minded people. অর্থাৎ উদার মনের মানুষের সমস্ত পৃথিবীকে নিজের মনে করে। এই জন্যই আমাদের দেশের প্রধানমন্ত্রী বলেন, "এক পৃথিবী, এক পরিবার, এক ভবিষ্যৎ।" এটা দেখবেন কোনো রকম আমার তোমার মধ্যে না। আমি প্রধানমন্ত্রী যেদিন শপথ নিয়েছেন 11 বছর আগে, সেই সময় ভারতের অর্থনীতি কোন জায়গায় ছিল? 11 নম্বর স্থান। এখন কত উঠে এসেছে? চতুর্থ স্থান। এখন আমাদের সামনে কে? আমেরিকা, চীন, Japan. Sorry, America, চীন, জার্মানি। বাকি সবাইকে পিছনে ফেলে দিয়েছে। কারা কারা? জাপান পিছনে চলে গেছে, England, France, Russia, Italy, Canada, Brazil সব পিছনে। এরা কিন্তু আগে ছিল। আজকে এই 11 বছরে সব পিছনে চলে এসেছে এবং কিছুদিনের মধ্যে দেখবেন আমরা তৃতীয় স্থানে চলে আসবো, জার্মানি আমাদের পিছনে চলে আসবে। এবং 2047-এর পর দেখবেন যে 100 বছর পর আমরা হবো বিশ্বের প্রথম স্থানে। Bureau Report, Chini Khorang. Haino hai Anganwadi chakrino twi Social Welfare Department ni phaising talbidal koksilsamung kasui phaikha. Abono twi Anganwadi Center tala khapre rwlaikha Chorilam Chichirmai amchaini lukurok. Abo bai amchaini lukurokni bisingo nukjakha tongphlamung. Amchaini kwbangkuk bororokno Anganwadi Center job ni bagwi apply khlaijak tongmani. Borokni amchaini bororokno rwjakliya Anganwadi Center ni chakri hwnwi koksilsamung rwkha Social Welfare Department ni phaising. Aboni bagwino kwrak salo Chichirmai amchaini Tulsimara Anganwadi Center tala khapre rwjakha. তারা তালা দিছে স্কুলে। আমি তো স্কুলের হেল্পার, আমার স্কুলে দিদিমণি নাই আজ 2 বছর। তারপরে তারা কইতাছে, "আমরা ওয়ার্ডে দিদিমণি নিয়োগ করছে না, তুমি তালা খুলতে পারতা না। দিদিমণি যতদিন আমরা ওয়ার্ডে নিয়োগ না করে, ততদিন তালা খুলে দিত না।" অন্য সেন্টারে, অন্য ওয়ার্ডে দিদিমণি নিয়োগ করছে তারা। এখন বর্তমানে স্কুলটা কেমনে চলতেছে? দিদিমণি আমি চালাইতেছি, আর আমারে হেল্প করতেছে আরক সেন্টারের দিদিমণি, ও পবিত্র দাসপাড়া দিদিমণি শিখা দাস, তাই আমারে হেল্প করে। আপনি ঊর্ধ্বতন কর্তৃপক্ষের বিষয়টা জানাইছেন নি? হ্যাঁ। আজকে যে তালা দিছে যে এই বিষয়টা? তালা দিছে যে আমার যে দিদিমণি হেল্প করে, তাইনারে জানাইছি, কইছি আমার সুপারভাইজাররে জানাইতে। আচ্ছা, আর এলাকার জনগণের কি লিগা তালা দিছে এটাতে? তালা দিছে ওই তো দিদিমণি, আমরা ওয়ার্ডের এই 4 নম্বর ওয়ার্ডের দিদিমণি না দিলে অন্য তারা মানে না এটা। অন্য ওয়ার্ডের দিদিমণি দিছে, অফার হয়েছে কালকে। কালকে অফার হয়েছে? হ্যাঁ, শুনছি, আমার তো টাচ মোবাইল নেই, আমি জানি না, তার কাছে শুনছি। আপনার নাম? আমার নাম প্রতিভা দেব। আপনি কত বছর ধরে এই অঙ্গনওয়াড়ি সেন্টারে কর্মরত? ওই তো আমি 92-তে ঢুকছি, 1992। এই অঙ্গনওয়াড়ি সেন্টারটার নাম কি? তুলসীমুড়া অঙ্গনওয়াড়ি কেন্দ্র। শেষরিমেল। আরে, আজকা 2 বছর ধরে কোনো দিদিমণি নাই। না থাকার পরে যে আমাদের এই স্কুলে চারজন আমাদের চারজন অঙ্গনওয়াড়ি লিগা জমা দিছিল, চাকরি লিগা? দিছিল কাগজ। তো ইন্টারভিউ দিছে। ইন্টারভিউ দিছিল। তো অক্ষণে যে কথা ছিল যে আমাদের যে ওয়ার্ডের অঙ্গনওয়াড়ি সেন্টার, এই সেন্টারের এই ওয়ার্ডের লোক নিয়োগ করার। কথা ইয়ে আছিল, হ্যাঁ। সরকারি নিয়ম। সরকারি নিয়ম। সরকারি নিয়ম। এই জায়গা এখন আমরা যে ওয়ার্ডে যদি যোগ্যতা না থাকতো, তাহলে অন্য ওয়ার্ড থেকে আইনা নিয়োগ করতে পারতো। কিন্তু এই কারণে আমরা এই অঙ্গনারী সেন্টারে তালা দেওয়া হয়েছে। মানে আপনারা দাবি হলো গিয়ে আপনারা ওয়ার্ড থেকে দিতে লাগবে। হ্যাঁ, নিয়োগ করতে হবে। এই ওয়ার্ডের থেকে দিতে হবে, এই লোক থাকতে অন্য ওয়ার্ডের অন্য ওয়ার্ডের থেকে কেমনে আনা হয়েছে? Bishalgarhni simi chiboni kokthum chini khorang. Tabuk kisa lenglamani jora teibo hasta hayung tei hakotorni koktwma tubui phai tongo lenglamani yagulo. Maybe it's in the place where it all began. In the quiet journeys. In the extra miles. In the plans that pave the path. In the sweat after reps after reps. In the passion that drives you. In the trophies, the glories, the stories. Maybe greatness starts somewhere deeper. Within the mark you leave wherever you've walked. Within the legacy that echoes through time. When greatness lies within, it's rare, it's platinum. The MS Dhoni Signature Edition. Jewelry crafted in rare platinum for men of platinum. আগামী 21শে এপ্রিল থেকে 3রা মে পর্যন্ত গোপীনাথ জুয়েলার্স নিয়ে এসেছে অক্ষয় তৃতীয়ার মন মাতানো অফার। সোনার গয়নার মজুরিতে 25% ছাড়, হীরের গয়নার মূল্যে 15% ছাড় ও গ্রহরত্নের মূল্যে 10% ছাড়। মেগা ড্রয়ের মাধ্যমে একটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। তাছাড়াও থাকছে ডেইলি লাকি ড্রয়ের মাধ্যমে তিনটি করে হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ এবং প্রতিটি কেনাকাটায় পাবেন নিশ্চিত উপহার। অফারের দিনগুলোতে আমাদের শোরুম রবিবারেও খোলা থাকবে। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, আগরতলা পিএনবির বিপরীতে। শুভ অক্ষয় তৃতীয়া, অক্ষয় হোক তৃতীয়ার উৎসব। আপনার ধন সম্পদ সুখ সমৃদ্ধি অক্ষয় হোক। শুভ অক্ষয় তৃতীয়া বিশেষ অফার 23শে এপ্রিল থেকে 7ই মে 2025 পর্যন্ত। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 400 টাকার ছাড়, হীরের গয়নার মজুরিতে 100% ছাড়, রূপোর গয়নার মজুরিতে ও গ্রহরত্নের মূল্যে 20% ছাড়, 100% এক্সচেঞ্জ ভ্যালু পুরনো সোনার গয়নায়। মেগা ড্রতে রয়েছে তিনটি স্কুটি, প্রতি কেনাকাটায় নিশ্চিত উপহার। শর্তাবলী প্রযোজ্য। সবার সাদর আমন্ত্রণ। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর, বিলোনিয়া ও উদয়পুর। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Gondachora amchaio trolley bag bisingo dajak mankha Indronagar amchaini Shariful Islamni mangkwthwi. Patimungo khorokdok bororokno arrest khlaikha NCC thanani police. Khorokdokni bisingo khoroknwi bwrwi tei khorokbrwi chwla. Sangrong salo borokno dorbar nogo tisanai police. TR05F0432 marini khungsa Baleno malkhungo naitugwi manjakha kaisa packet sidi kwran. Kaibrwi package bisingo tongo 20 kg sidi kwran. Patimungo khoroktham sidi baniya khlainairokno arrest khlaikha Churaibari thanani police. Borokni mung Subrojit Sinha, Surojit Sinha tei Ranjit Sinha. Chwng pherang tei nungjaknai twi kahamni jwngjal sokomornani sanmungo srangsalo Sonamurani kainwi amchaio lahar kasulaikha amchaini lukurok. Koktwma mankheno amchaio thangwi sogwikha Sonamura Nogor Panchayatni Vice Chairman Shahjahan Miya. Srangsalo boat achukphangni twi dolmung bai khoroksa phekmungni baniya khlainai Prantosh Royni nogo raid khlaiwi manjakha bukcha drugs kotra. Patimung Bishalgarh thana amchaio. Srangsalo haino hai TRBT tangnok bwskango khadumani phunuk laikha TET 1 amjokmung rwnai candidate rok. TET 1 amjokmungni answer key tei waisa reject khlaiwi publish khlaijakna wngthong hwnwi sanmung tisakha. Srangsalo Unakoti hangkhorni BJP tangnogo khlaijakha kaisa kokthum panda. Manjakha Montri Ratan Lal Nath no khobwi bodolni tei kubun adongrok. Haino hai Anganwadi chakri no twi Social Welfare Department ni phaising talbidal kok susamung kasui phaikha. Abono twi Anganwadi center tala khapre rwlaikha Chorilam Chisirimai amchaini lukurok. Tabuk koktwma sukrubwi. Srangsalo Rajakhor Agulini Gitanjali Guest House o khlaijakha 39 Board of Directors Tripura Tourism Development Corporation ni koksa panda. Manjakha Tourism Montri Susanto Chaudhary, Tourism Department ni tangphang tei Director Chief Conservator of Forest no khobwi tei kubun adongrok. Asalni koksa pandano twiwi kok sanani thangwi sakha tourism ni bwkhak tei hasteno swkangwi twlangnani bagwi hakotorni montri bokhorok tei hasteni montri okra koklam salaiwi tongo hwnwi. Aboni bagwino kwtal kwtal tourism rokno swnamnani bagwi samung khlaiwi tongo. Abo hai kheno teibo sakha chengjaknani thangwi tongo Tripura Sundori Mondir. Abo hai hwnwino sakha Montri Susanto Chaudhary. বিস্তারিতভাবে। আমরা বিগত দিনে বরাবর বলে আসছি যে ত্রিপুরা রাজ্যের পর্যটনের অনেক পটেনশিয়াল রয়েছে এবং আগামী দিনে আমাদের পর্যটনকে একটা লাইভলিহুড আর্নিংয়ের একটা ক্ষেত্র তৈরি করে এই রাজ্যকে সামনের দিকে এগিয়ে নিয়ে যাব এবং যেভাবে যে স্পিডে আমাদের পর্যটন ক্ষেত্রগুলোর যে নতুন নতুন পর্যটন ক্ষেত্র তৈরির কাজ চলছে, পরিকাঠামোগত উন্নয়নের কাজ চলছে, সেটাকে ত্বরান্বিত করে আগামী দিনে এই রাজ্যে পর্যটনের মানচিত্রে এই রাজ্যকে একটা বিশেষ জায়গায় নিয়ে যাওয়া এবং ট্যুরিস্ট ফুটফল বৃদ্ধি করে এ রাজ্যে রেভিনিউ জেনারেশন বৃদ্ধি করা, সেটা আমাদের লক্ষ্য। তো আজকে বিভিন্ন বিষয় নিয়ে আলোচনা হয়েছে, যেমন আমাদের মাতা ত্রিপুরী সুন্দরী মন্দির আমাদের প্রস্তুত আমাদের উদ্বোধনের জন্য। মাননীয় মুখ্যমন্ত্রীকে আমরা বলেছি প্রধানমন্ত্রীর সঙ্গে কথা বলার জন্য, either physically or virtually সেটাকে নতুন রূপে যে মাতা ত্রিপুরী সুন্দরী মন্দির পথ চলা শুরু করবে তার উদ্বোধনের জন্য, সে বিষয়ে আলোচনা হয়েছে। আমাদের নতুন নতুন যে ট্যুরিস্ট ডেস্টিনেশনগুলো, কোন খাতে আমরা কত টাকা পাচ্ছি বা পেয়েছি, সে বিষয় নিয়ে আলোচনা হয়েছে। এবং আগামী দিনে ট্যুরিজম দপ্তরকে আরও সাবলীলভাবে, মসৃণভাবে এগিয়ে নিয়ে যাওয়ার জন্য আমাদের বিভিন্ন আধিকারিকদের উপস্থিতিতে আলোচনা হয়েছে। খুব সদর্থক দৃষ্টিভঙ্গি নিয়ে আমাদের আলোচনা হয়েছে। কবে নাগাদ ত্রিপুরা সুন্দরী উদ্বোধন করা হবে, এরকম কোনো ডেট ফিক্স করা? না, দেখুন, এটা তো আমাদের কাজ সম্পূর্ণ হয়ে গেছে, ফিনিশিং টাচও আমাদের চলছে বা শেষের পথে, শেষ হয়ে গেছে। এখন মাননীয় মুখ্যমন্ত্রীকে আমরা দায়িত্ব অর্পণ করেছি, আগেও বলেছি যে প্রধানমন্ত্রীর সঙ্গে কথা বলে সেটাকে একটা ডেট নেওয়ার জন্য, উনি সে বিষয়টা দেখবেন বা দেখছেন। আমরা কত টাকা পেয়েছি এখনো পর্যন্ত ট্যুরিজম সেক্টরে? দেখুন, স্বদেশ দর্শন এবং ADB, Asian development bank, যৌথভাবে আমাদেরকে অর্থ প্রদান করে থাকে। স্বদেশ দর্শনের আওতায় আমরা জিরানিয়াতে ইকো ট্যুরিজমের জন্য 48 কোটি টাকা পেয়েছি। আমাদের Asian development bank থেকে আমরা ছবিমুড়ার জন্য, তার উন্নয়নের জন্য 67 ক্রোর আমরা পেয়েছি। ঊনকোটিতে, সোনামুখীতে প্রায় 72 কোটি টাকার কাজ চলছে এডিবির। উদয়পুরের বন্দুয়ারে 51 শক্তিপীঠ নির্মাণের জন্য 98 কোটি 70 লক্ষ টাকা প্রদান করা হয়েছে। টেন্ডার হয়ে গেছে, ওয়ার্ক অর্ডারও দেওয়া হচ্ছে। জুলাই মাসের মাঝামাঝি নাগাদ আমরা মাননীয় মুখ্যমন্ত্রীর দ্বারা তার foundation stone laying করব। তার বাদে আমাদের জিরানিয়ার জন্যে নিকো পার্ক, আপনারা শুনেছেন, আমরা আলোচনা করেছি, তাদের অথরিটিরও এসছে। নিকো পার্কের আদলে আমরা একটা অত্যাধুনিক পার্ক তৈরি করব। সেখানেও প্রায় 50 কোটি টাকার প্রয়োজন হবে, 10 কোটি টাকা আমরা পেয়ে গেছি। আমাদের লুধুয়াতে, দক্ষিণ জেলার সাবরুমের লুধুয়াতে যে টি ট্যুরিজম, সেখানে আমরা ইকো ট্যুরিজম, টি ট্যুরিজমকে সঙ্গে নিয়ে একটা সুন্দরভাবে অ্যাডভেঞ্চার ট্যুরিজমও সেখানে থাকবে, ওয়াটার ট্যুরিজম থাকবে, সমস্ত কিছু নিয়ে আমরা প্রায় সেখানে 35 কোটি টাকার একটা ডিপিআর হয়েছে, আমরা অর্থ পাবো। মোহনপুরে আমাদের ইকো ট্যুরিজমের উপর প্রায় 25 কোটি টাকা খরচ হবে। আমাদের কসবা কালীবাড়িতে 18 কোটি টাকা ব্যয়ে সেখানে ইকো ট্যুরিজমের কাজ চলছে। চতুর্দশ দেবতার বাড়িতে আমাদের উন্নয়নের জন্য 12 কোটি টাকার কাজ চলছে। তার বাইরে 14 কোটি টাকার টেন্ডার হয়ে গেছে আমাদের ব্রহ্মকুণ্ডতে টি ট্যুরিজমের উপর। সমস্ত কিছু মিলিয়ে প্রায় 350 কোটি টাকার প্রজেক্ট আমরা অর্থ পেয়েছি বা আগামী দিনে পাবো। সেই কাজগুলো আমাদের হচ্ছে এবং আরও হবে। আমরা দেখ Rajakhor Agulini simi Pranamni kokthum, Chini Khorang. Srangsalo Belonia Circuit House ni Conference Hall nogo SC Welfare Department, Animal Resource Development, Fisheries Department, Office in-charge tei Public Representatives rokno twiwi khlaijakha kaisa review meeting. Manjakha Montri Sudhangshu Das no khobwi tei kubun adongrok. Aswk 2025-26 rang bisini budget no bobo thaio swbaijaknai tei lukurokni thani bahai khe a rangno dakti dakti samungo phwnangwi mannai, abono teibo sajakha koklam. Abono karwibo a salo teibo dal bidal nangkukmani koklam sai khwna rwkha Montri Sudhangshu Das. অর্থ বছরে দক্ষিণ ত্রিপুরা জেলায় আমাদের fishery, ARDD এবং SC welfare department review meeting হচ্ছে। এই রিভিউ মিটিংয়ের মূল উদ্দেশ্য হচ্ছে 2024 এবং 25 অর্থ বছরে আমার অধীন থাকা তিন দপ্তরের অ্যাচিভমেন্ট কী রয়েছে, কোন জায়গাতে আমাদের ঘাটতি ছিল, এই বিষয়গুলির উপর আমাদের ডিসকাশন হবে পুরো দিন। তার পাশাপাশি নতুন অর্থ বছরে, অর্থাৎ 25-26 অর্থ বছরে আমাদের যে বাজেট বরাদ্দ হয়েছে, সেই বাজেট বরাদ্দের টাকা কত দ্রুত আমরা এই জেলার মানুষের জন্য ব্যয় করতে পারি, যে সমস্ত স্কিম এবং প্রজেক্ট আমরা হাতে নিয়েছি, সেগুলিকে কত সহজে এবং মানুষের কাছে দ্রুত পৌঁছে দেওয়া যায়, সেই বিষয় নিয়ে আমাদের আলোচনা হবে। তার সাথে সাথে আগামী 100 দিনের এই জেলায় আমাদের কনসার্ন ডিপার্টমেন্ট কী কাজ করবে মিশন মোডে, সেগুলিও আমরা আজ ফিক্সড করব। এবং আমাদের টার্গেট হচ্ছে এই জেলাতে বিশেষ করে মাছ, মাংস, ডিম, দুধ, তার উৎপাদন বৃদ্ধি করা এবং এই সেক্টরের মাধ্যমে আমাদের এই জেলায় যারা বেকার যুবক যুবতী আছে, তাদেরও কীভাবে কর্মসংস্থান বাড়ানো যায়, এই উদ্দেশ্যে এখানে আলোচনা হবে। তার পাশাপাশি এই জেলায় যারা তপশিলি জাতিভুক্ত মানুষ আছেন, তাদের অর্থনৈতিক, সামাজিক মান উন্নয়ন, তার পাশাপাশি বিশেষ করে স্টুডেন্টস যারা আছে, তাদেরকে ডিফারেন্ট টাইপের আমরা স্কলারশিপ দিয়ে থাকি। তো এই স্কলারশিপগুলিও তারা কত সহজে পাবেন, তাদের কোনো অসুবিধা হচ্ছে কিনা না, এই বিষয়গুলির উপর আলোচনা হবে। এবং আমরা যাতে maximum two maximum scholarship আমরা পৌঁছাতে পারি এসসি স্টুডেন্টসদের, সেই বিষয় নিয়েও আমাদের আজকের এই রিভিউ মিটিংয়ে আলোচনা হবে। তো সর্বোপরি আমাদের আজকের এই রিভিউ মিটিংয়ের মূল উদ্দেশ্য হচ্ছে, এখানে আমরা বিস্তারিতভাবে আলোচনা করব। আমাদের বিভিন্ন এমএলএসরা আছেন, এখানে সভাধিপতি আছেন, পঞ্চায়েত সমিতির চেয়ারম্যান আছেন, তাদের কাছ থেকেও আমরা পরামর্শ নেব, তাদেরও বক্তব্য শুনবো এবং একটা কম্প্রিহেন্সিভ ওয়েতে আমরা যাব, যাতে আমাদের ডিপার্টমেন্টের আরও অনেক বেশি কাজ আমরা করতে পারি এবং এই জেলার মানুষের যাতে কাজে লাগে এবং উপকারে আসে। Bureau Report, Chini Khorang. Hakotor gwnangwi khlaijakmani haikheno Kamalpur Surma constituency ni bazaro BJP haste Achuphang MP Rajib Bhattacharya ni manjakmungo Biksit Krishi tangbwtangno rwgwi songchajakha kaisa panda. Jati kwthar mwswngwi pandano chengsai rwkha MP Rajib Bhattacharya. A salni pandao MP Rajib Bhattacharya no karwibo manjakha Agriculture Department ni Deputy Director Kamal Reang, Dhalai District Agriculture Standing Committee ni achukphang Dipti Rakshit, Dhalai District Jila Vice President Anandi Sarkar, Deputy Director of Agriculture Topon Koloi, Agriculture ni Senior Scientist Doctor Abhijit Debnath, MLA Swapna Das Pal akosong. মোদিজি সরকার এবং তার রাজ্যে আমাদের মাননীয় মুখ্যমন্ত্রীর নেতৃত্বে সরকার, কেন আমরা কৃষকদের কাছে যাচ্ছি? কৃষকরা কি কি সুবিধা পেয়েছে এবং আগামী দিন কি কি সুবিধা রয়েছে, নতুন নতুন কি টেকনোলজি রয়েছে, সেইগুলি আমরা আলোচনা করা এবং আমাদের কৃষকদের সুবিধা অসুবিধাগুলি লিপিবদ্ধ করে তা নিয়ে বিশ্লেষণ করে আমাদের কৃষকদের আয়কে দ্বিগুণ করার জন্য আমাদের এই অনুষ্ঠান সর্বভারতীয় ক্ষেত্রে আমাদের মোদিজি সেটাকে নির্ধারণ করেছে। কৃষকদের আয় দ্বিগুণ করা। আমরা যদি জানি, আপনারা জেনে খুশি হবেন যে আমাদের এই ভারতবর্ষের অর্থনৈতিক বুনিয়াদ আমাদের চতুর্থ স্থানে পৌঁছে গেছে মোদিজির নেতৃত্বে। এবং আমাদের এই প্রধানমন্ত্রী নরেন্দ্র মোদিজি দেশের প্রধানমন্ত্রী হওয়ার পর বিভিন্ন পরিকল্পনা গ্রহণ করেছেন। কি কি পরিকল্পনা? সমাজের প্রত্যেকটা অংশের মানুষের জন্য, চাহে গরিব হোক, শ্রমিক হোক, মহিলা হোক, যুবক হোক, কৃষক হোক, সরকারি কর্মচারী হোক, প্রত্যেকের জন্য কিছু না কিছু পরিকল্পনা আমাদের মোদী সরকার নিয়েছে। এখন আসি এই যে গরিব কল্যাণ যোজনা। আজকে ভারতবর্ষে 2019-এ যখন করোনা কাল চলছিল, আর এখন পর্যন্ত 2025-এ আমাদের এই ভারতবর্ষে 81 কোটি মানুষকে এখনো 5 কেজি করে চাল ফ্রি দেওয়ার ব্যবস্থা আমাদের দেশের প্রধানমন্ত্রী নরেন্দ্র মোদীজি করেছেন। প্রধানমন্ত্রী আবাসন যোজনায় গরিবদের বাড়িতে পাকা বাড়ি নির্মাণ হবে, তার ব্যবস্থা আমাদের দেশের প্রধানমন্ত্রী করেছেন। আপনারা শুনলে অবাক হবেন যে আমাদের এই ত্রিপুরা রাজ্যে, ছোট্ট রাজ্য ত্রিপুরা, এখন পর্যন্ত আরবান এবং রুরাল মিলিয়ে প্রায় 4.5 লক্ষ গরিবের বাড়িতে পাকা নির্মাণ হয়েছে এবং আগামী দিন আরো লক্ষ্যমাত্রা রাখা হয়েছে। এখানে বিডিও সাহেব আছেন, পঞ্চায়েত সমিতির চেয়ারম্যান রয়েছেন, ইতিমধ্যে আরো সার্ভের কাজ হয়ে গেছে। যারা বাদ পড়েছিল, যারা পায়নি, তাদেরকেও নতুন করে আবার প্রধানমন্ত্রী আবাসন যোজনায় গরিবদের কাছে পৌঁছে দেওয়ার কাজ আমাদের সরকার সেটা করবে। Khowai ni simi Biplobni kokthum, Chini Khorang. Chayalama tei khe cha bagani buphang tan phaiwi phalwi tongmani patimungo Rajesh Tati mungwi khoroksa labour ni nogo raid khlaikha bolong bedekni adongrok. Bolong bedekni officers rok thangmani termani nokni kharjak nokphang. A salo Rajesh Tatini nogo raid khlai mankha kwbangma marini segun kath, phiyaba bolong bedekni officer rok thangmani termanwi nokni kharwi thangkha nokphang. Patimungno twi chaitugwi naitukmung ongkhorjak tabuk bolong bedekni adongrok. Actually, আজকে গোপন সূত্রে আমাদের কাছে খবর আছে যে হরিশনগর টি এস্টেটের ভেতরে কিছু গাছ অবৈধভাবে কাটা হয়েছে। এই খবরের ভিত্তিতে আমি স্টাফদের সঙ্গে নিয়ে আসি। বাগানের ভেতর যে জায়গা বলা হয়েছিল, যে জায়গা থেকে কাটা হয়েছে, আমি ফিজিক্যালি তদন্ত করেছি। গাছের লগগুলো পাওয়া যায়নি, হয়তো সরিয়ে নিয়েছে। এখন আমি গাছের গোড়াটা কোন দিকটায় আছে সেটাও তদন্ত করে দেখব এবং ল্যান্ড স্ট্যাটাসটা আইডেন্টিফাই করার চেষ্টা করব, সেগুলো কি জুট ল্যান্ড না খাস ল্যান্ড নাকি আরএফ ল্যান্ড না পিএফ ল্যান্ড, সেটা দেখব। তারপর ম্যানেজারবাবু আমার সঙ্গে আছেন, ওনার সাথেও কথা হচ্ছে। যদি অবৈধ কিছু থেকে থাকে, ওনারা যদি পারমিশন বন দপ্তরের অনুমতি না নিয়ে গাছ কেটে থাকেন, আইন মোতাবেক সেখানেও শাস্তির ব্যবস্থা আছে। আমরা তদন্তক্রমে ব্যবস্থা নেব। সেখানে কয়টা কাঠের তক্তা পাওয়া এখানে আমরা ছয়টা সয়িং কাঠ, অর্থাৎ তক্তা, সেগুন কাঠের তক্তা পাওয়া গেছে। ওগুলা কোথা থেকে এসছে, কিভাবে এসছে, ম্যানেজারবাবুর সাথে কথা বলে নিচ্ছি, দেখবো আমরা তার অরিজিন কোথা থেকে হয়েছে, নাকি চোরাইভাবে আনা হয়েছে। উনি বলছেন, দাবি করছেন, বাগানের গাছ চোরা কারবারিরা কেটে নেওয়ার আগে ওনারা খবর পেয়ে রিকভার করে নিয়ে এসছেন। যদি এরকম কিছু হয়ে থাকে, তাহলে ওনারা আমাদেরকে জানালে ভালো হতো। এই কথাই আমি ওনাকে বলছি, গাছের গোড়াটা কোথায় আছে কি না, জায়গার স্ট্যাটাসটা আমি দেখব। আমাদের কাছে একটা খবর আছে যে বাগানের এই কিছু সর্দার, তারা গাছ কেটে বনদস্যুদের কাছে বিক্রি করছে। এরকম যদি কিছু হয়ে থাকে, আমরা অবশ্যই আইন মোতাবেক আমরা সর্বোচ্চ ব্যবস্থা নেব। আমরা ব্যবস্থা নিতে তৈরি আছি। আমরা তদন্ত চালিয়ে যাব, দেখি আমরা কতটুকু এগোতে পারি। Bureau Report, Chini Khorang. Ambassa Education Inspectorate ni luajimung bai srang salo khlaijakha block gwnangwi cook cum helper rokno salsani bagwi training rwrwmani panda. Pandao manjakha Ambassa Panchayat Samiti Chairperson Hemili Debbarma. Abo hai kheno manjakha Ambassa School Inspector Bishnu Dutta, ADC Ambassa Zone Assistant School Inspector Kartik Debbarma no khobwi tei kubun manjaknai naruairok. A salo training panda khlaijak thani 148 school ni midday meal songnairokno salsani training program khlai rwjakha. ডিভিশনটাই আজকের এই ট্রেনিং প্রোগ্রামে কভার করছি। আমাদের যে ভোজন মাতারা রয়েছে আমবাসা এবং গঙ্গানগর ব্লকের স্টেট এবং টিটিএডিসি থেকে, আমরা এই কিছুদিনের, মানে স্বল্প সময়ের যে ইনস্ট্রাকশন, এর ভিতরেই আমরা এই তড়িঘড়ি আয়োজন করেছি এবং আমাদের যে ভোজন মাতারা, ওনারা ওনাদের যে ডেইলি এমডিএম এবং পিএম পোষণ এবং যে মর্নিং নিউট্রিশন, এগুলির কাজ যথাসাধ্য আজকের দিনেরটা শেষ করে ওনারা এসেছেন। অতএব ওনাদের, আমাদের যে বিদ্যালয় শিক্ষা দপ্তর, প্রায় এলিমেন্টারি স্কুল যতগুলা রয়েছে সবগুলাতেই এবং সেকেন্ডারি এই যে হাই স্কুলেও ক্লাস 8 পর্যন্ত যে আমরা পিএম পোষণ এবং ধলাই ডিস্ট্রিক্টের যে pilot programme morning nutrition, এগুলোর সঙ্গে আমাদের ভোজন মাতাদের ওতপ্রোতভাবে ওনারা জড়িত। ওনারা একটা ম্যালনিউট্রিশনের এগেনস্টে ওনাদের কর্মপরিধি এটা প্রশংসার দাবি রাখে। তাই ওনাদের অভিজ্ঞতাকে আরও ক্ষুরধার করার জন্য ওনাদের যে কাজ, ওই কাজটাকে যে ফর্টিফাইড রাইস এবং আরও যে পুষ্টি তালিকায় যে যে খাবারগুলো রয়েছে, এগুলা যাতে বাচ্চাদের কাছে আরও সহজে পৌঁছে দিতে পারে, তার জন্য আমাদের আজকের এই ট্রেনিংয়ের প্রয়াস। আমাদের এখানে আমাদের ডিগনিটারিজরা এসেছেন এবং আমাদের এই ট্রেনিংকে সমৃদ্ধ করার জন্যে বাছাই করা আমাদের রিসোর্স পার্সনরাও এসেছেন। এবং আমি আশা করি এবং আমাদের অফিসের আমবাসা এডুকেশন ইন্সপেক্টরেটের পক্ষ থেকে আশা করি, এই আজকের এই ট্রেনিং প্রোগ্রামে উপকৃত হবে হাজারো হাজারো আমাদের এই টিটিএডিসি এবং স্টেট মিলিয়ে সমস্ত শিশুরা। Khwaini simi Biplabni kokthum, Chini Khorang. Legislative Assembly o khajakmani kaisa bodol srang salo Rajakhor Agulini dalbidal hostel visit khlaikha. Manjakha committee ni chairman Ranjit Das no khobwi tei kubun adongrok. A salo hostel ni dalbidal rwngsrwngnairok bai malai sajakha koklam. Aboni yagulo no dalbidal thaino bo berai nailaikha. A salni pandao manjakha. A salo visit khlaimani jorao manjakha BJP ni MLA tei Tipra Mothani MLA song. বিধানসভাতে আমরা বিভিন্ন কমিটি থাকে, এর মধ্যে আমাদের SC, OBC, minority committee, আমরা 11 জন, এটা সর্বদলীয় কমিটি থাকে। এগুলা বিভিন্ন হোস্টেল বা এসসি, ওবিসি, মাইনরিটিদের বিভিন্ন ডেভেলপমেন্ট কাজগুলা, সেগুলো আমরা পরিদর্শন করি, কোথায় কোথায় কী সুবিধা অসুবিধাগুলো আছে, কীভাবে করা যাবে, সেগুলো আমরা সরকারকে একটা অ্যাডভাইস দিই কমিটির পক্ষ থেকে। তো এর নিরিখে আজকে আমরা সদরে আমরা আজকে 11টা হোস্টেল আজকে আমরা ভিজিট করছি। এই পর্যন্ত আমরা তিনটা হোস্টেল ভিজিট করেছি এবং এরপরে আমরা আনন্দনগর সেখানেও ভিজিট করব। পরবর্তী সময় আমরা অ্যাসেম্বলিতে বিভিন্ন দপ্তরে যারা আধিকারিক আছে ওদেরকে নিয়ে সেখানে একটা মিটিং করা হবে সন্ধ্যা 7টার সময়, যে কী কী সুবিধা অসুবিধা কী করা যায়, আরও কী বেটার করলে পরে ছেলেরা যাতে পরিষেবা পাওয়া যায়। সেখানে আপনার এটা আমাদের মূলত আমরা SC, OBC, minority, এটা একটা কম্বাইন্ড হোস্টেল, এখানে এসটিরাও থাকে। তো এখানে এসসি যে হোস্টেলটা রয়েছে, মেয়েরা এখানে পরিকাঠামো সব দিক থেকে ভালো। এখানে ওই যারা সকালের দিকে যে বিশেষভাবে ছেলে মেয়েদের যেগুলা আরও পর্যাপ্ত পরিমাণে তাদেরকে টিফিনের ব্যবস্থা করা, সেগুলো কিছুটা ঘাটতি রয়েছে। সেগুলো আমরা যারা দপ্তরের আধিকারিক ওদেরকে বলেছি এবং এরা দুপুরবেলা তাদেরকে আহারের ব্যবস্থা করা হয় এবং মোটামুটিভাবে এটা পুরান হোস্টেলের মধ্যে এই হোস্টেলটা পরিকাঠামোগত সব দিকে তাদের বেড টেড সবগুলো ঠিকঠাক আছে। Rajakhor Agulini simi Omitni kokthum, Chini Khorang. Tinini koktwma aswk jora twino teibo hasta hayung tei hakotorni koktwma saimana bagwi chayawi naitongdi Chini Khorang. Khulumkha joto Tripura hasteni lukurokno. Bisi borom borom no boiso tei senani kwcharo phaio Baba Goria. Baba Goria phaimani salno rwgwi Swarna Kumar Jewellers bwkhaktwi joto lukurokno mala kaham tei hamjakma yaphaio. Baba Goria jotoni nukhungo maiphar kuphang kwlangwi hamya chaya twlangwi thango. আগামী 21শে এপ্রিল থেকে 3রা মে পর্যন্ত গোপীনাথ জুয়েলার্স নিয়ে এসেছে অক্ষয় তৃতীয়ার মন মাতানো অফার। সোনার গয়নার মজুরিতে 25% ছাড়, হীরের গয়নার মূল্যে 15% ছাড় ও গ্রহরত্নের মূল্যে 10% ছাড়। মেগা ড্রয়ের মাধ্যমে একটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। তাছাড়াও থাকছে ডেইলি লাকি ড্রয়ের মাধ্যমে তিনটি করে হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ এবং প্রতিটি কেনাকাটায় পাবেন নিশ্চিত উপহার। অফারের দিনগুলোতে আমাদের শোরুম রবিবারেও খোলা থাকবে। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, আগরতলা পিএনবির বিপরীতে। শুভ অক্ষয় তৃতীয়া, অক্ষয় হোক তৃতীয়ার উৎসব। Khulumkha, ang Manorama. Ang Lipika. Puila khe ang norok jotono koktwma kaisa kaham sanani sep mankha. Bo Akshaya Tritiya o Radha Krishna Jewellery brangni collection deino naithok tei offers bo chini bagwi twiwi phaiha. 23rd April tei 7 May ni bising phaidi chwng joto o naithok tei chwngsasa haparo habwi nailaiwi Akshaya Tritiya ni rangchak, diamond tei ruphaini jewellery. 100% exchange value mainai, rangchak samo joto purchase no assured gift bo mainai, phaidi, visit khe phaidi, tre nangni Akshaya Tritiya no naithok khe khedi. 400 ni off mannai golden jewellery making charge o tei diamond jewellery making charge o hwnkhe norok mannai 100%. 20% off mainai silver jewellery making charges o tei gemstone ni MRP off o, hinkhe mega lucky draw o tongo thaitham scooty. Tei kaisa kok, norok oro amazing discount ni logi o low making charge tei assured gift bo mannai nini purchase o. Ang khe aini pick kheha, ta khe nang pho nangni pick khedi. Visit khlaidi Radha Krishna Jewellery ni showroom no. Usha Bazar, Agartala, Dharmanagar, Belonia, Udaipur o. 7 May ni swkang. Hambai. Khulumkha, ang Rumi Murasing, hasteni joto kha gwnang lukurokno Buisu tai Goria terno rwgwi kha kaham tai khaphurma yapharo. Norokni bagwi tubui phaikha Swarna Akshay offer. O offer chengwi rwjakha 22nd April ni simi 3rd May jora. Swarna Kamal Jewellers hasteni joto lukurokni bagwi kaisa koktwma kaham tubui phaikha. Abo wngkha Swarna Kamal Jewellers norokni muchungtwi, chajaktwi, light weight ni kwbangma rangchakni manwi tubui phaikha. O offer o tongnai 25% off rangchakni making charges o, tei diamond o tongnai 100% off diamond ni making charges o. Teibo tongnai diamond paithani o bumper lucky draw aro tinta diamond ni ring, tei diamond ni exhibition bo tongnai. Akshay Tritiya ni bagwi joto lukurokno phaina bagwi kobokjao. Hambai. Hambai. শ্যাম সুন্দর কোম্পানি জুয়েলার্স, শুভ অক্ষয় তৃতীয়া, 22শে এপ্রিল থেকে 3রা মে 2025। আসুন, বেছে নিন আপনার মনের মতন অক্ষয় জৌলুসের প্রতীক। 410 টাকা ছাড় প্রতি গ্রাম সোনার গয়না কেনাকাটায়, 100% ছাড় হীরের গয়নার মজুরিতে, নিশ্চিত উপহার প্রতিটি কেনাকাটায়, mega lucky draw, তিনটি স্কুটি। পাশাপাশি আছে সোনায় সোহাগা, গয়না কেনার বিশেষ ডিসকাউন্ট স্কিম। পুরনো